แทงดากมันไปหยังไปพุ่น ของเจ้าน่ะดึงกับเขาใกล้ๆ ไว้เป็นหยัง เป็นหยังกันน่ะ งัวมันดากชนกันบ่ ดากมันชนกัน บ่ โอ้ เท่าใดขาย มันอยากหนี มันอยากหนี โอ้ ได้ 5,800 ค่ะ ตัวใด สีแดง ตัวแดงอ่ะ ค่ะ ตัวยาวเท่าใด ตัวนี้เพิ่นขายเท่าไหร่ก่อน 7,000 เออ บ่ ตัวนี้ 8,000 ตัวนี้ 7,000 7,500 8,500 อีนี่ขายไปแล้ว อีนี่ยังอยู่ค่ะ ยังอยู่ ตัวเถิก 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 โอ้ ตัวเถิก ตัวนี้ที่ 6,000 ตัวแม่ตัวผู้ ตัวนี้ตัวเถิกคือกันค่ะ โอ้ โอ้ ส่ำนี่พี่น้อง 6,000 กว่า 7,000 กว่า บวกกับแปดนี่ 5,800 ค่ะ ต่อได้ 5,800 เขาเอามาให้เท่าไหร่ล่ะ เพิ่นฮ้องตอนแรกเพิ่นฮ้อง 6,500 ลงมา 5,800 ลง เออ เอา ธรรมดาตลาดมันขึ้นขึ้นลง ขึ้นลงเนาะ แม่น งัวมันหลาย งัวมันหลาย หลายมื้อนี้พี่น้อง เบิ่งนะงัว งัวมันอั่ง อั่ง ตัวนี้ก็ตกใจเลย ตัวนี้หมื่นเท่าไหร่บุ มันบ่ซื้อ มันซื้อสีแดง เขาเขมรมันซื้อสีแดง แม่น เขมร ถามมันแล้ว แต่แถวเฮาเขาบ่ค่อยเอาดอก เขาบ่เอาสีขาว แม่น งัวมันอันนี้ อ้าว พ่อใหญ่เดือน ได้ละเจ้าไป ได้ละงัวเจ้าอยู่ไส ขายหมดเหรอ ขายหมด ขายดีเนาะพ่อใหญ่ เอ้า ไปพ้อยโสแล้วก็ไปเนาะ แม่น ไปอะเนาะ ของแท้ ได้ขายบ่มื้อนั้น เมียข่อยสิกินหยัง ได้ขายบ่มื้อนั้น บ่ได้ขายเลย ไปขาย มีจักเมีย มีจักเมีย โอ้ย หลายอยู่ ของแท้ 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 หน่อยไงอยู่พี่ ของแท้ ของแท้ ไปพ้ออยู่ยโส ของแท้ ของแท้นี่ ตลาดวาริน ไปหมด ฟังเด้อ ถ้าอยู่บ้านนี่ไข่เด้ แม่น เดี๋ยวกับพ่อใหญ่ กับพ่อใหญ่ เข้ากระเป๋าทำทา กับพ่อใหญ่มี พ่อใหญ่มีอยู่บ้านไข่เหมือนเราว่า ออกตลาดนี่ม่วน เห็นเพิ่นน่ะ เพิ่นก็ม่วนเด้พี่น้องสิล่ะ เอ้า ตัวนี้เท่าไหร่ มันราคาของงัวเท่านี้ ตัวนี้ราคางัวเพิ่นฮ้อง 6,500 ค่ะ แต่ว่าได้ 5,800 5,800 ได้ ค่ะ ตอนนั้นขายไปแล้ว อีขาวนั้น บ่ทันได้ขายค่ะ ขายแต่ตัวน้อย ขายตัวน้อยตัวเดียว ใส่เลขก่อนลูก เลขโทรก่อน 089 089 22 22 66 66 214 ค่ะ 214 ส่งนี่พี่น้องครับ แม่ลูกเท่าไหร่ล่ะหัวหน้าเอ้ย ฮะ 23 เอิด แม่ลูก 23 ลูกผู้พี่น้องครับ ลูกนี้ได้ 14 มื้อ ออกสนามเลยพี่น้องครับ เออ แปลกว่ะ ลูก 14 มื้อ 23 โอ้ย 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 ลูกบีบบ่ บีบ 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 โอ้ย พี่น้องเบิ่งทีละ บ่แม่นผมเว้าเด้อพี่น้องเบิ่งทีละ เอ้า เท่าไหร่ล่ะ ขายไปเท่าไหร่นี่ ขายเท่าไหร่ ขายแล้วบ่หัวหน้า เท่าไหร่ครับ 20,000 20,000 โตส่ำสัง เอา อุ้ย 23,000 นะเพื่อน 23,000 ฮะ ฮะ 23,000 23,000 เอ้า บอกดังเลยพี่น้อง เอ้า ใส่เบอร์มาก่อนเร็ว เดี๋ยว ออกก่อน ออกก่อน ศูนย์ ได้ละเบอร์ เบอร์บ่มี เบอร์บ่มีเด้อ ใส่เบอร์มาก่อนเนาะ เพิ่นได้ขายกันน่ะ เอาเบอร์มาก่อนเร็ว ใส่ ยายจอย จักโตล่ะ ยายจอย เจ้าสิให้จักบาท ยืนดีๆ นะ เฮ้ย ให้เบิ่ง ลูกบีมาเตอร์ตัวนั้นงามพี่น้องเด้อ ตัวนี้ 23,000 ยายจอย เจ้าได้จักโตล่ะ ได้หลายแล้วบ่ยาย บีมาเตอร์ได้ตัวนี้ อยู่ห้องน้ำ งัวเจ้าบ่ยายตัวนี้ บีมาเตอร์นี่ แม่นบ่ จำบ่ได้ แต่แม่น แม่น เบอร์บ่มี ผมพาข้างหน่อย บ่แม่น บักนึงอีก กูเข้ามาในวงงัวตัวนี้ งัวหลาย งัวหลาย คนก็หลาย หมุนเป็นเตะเห็ดพี่น้องครับ อู้ ฮะ โอ้ย เดี๋ยวตัวเนี้ยมาขาย เออ เอา ต้องระวังพี่น้อง ดีแต่ตัวนี้มันห่มใหม่เนาะ เดี๋ยวสิไปเบิ่งงัวไอ้ ใส่เลือด เลือด เลือด เลือดเป็นไง ตัวนี้มันคือเขายาวจังวะ เขียววะ ปึ๊บ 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 โอ้ย รอด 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 คือมักรอด รอด แนวหนึ่งรอดบ่ แนวหนึ่ง คนเดียวเว้ย รอดหนึ่งยำมาเลยดิ พี่น้องป่องแป้วเอ้ย มุนดิปุยมันเตะเห็ดเลยเนาะ บ่มุน บ่มุน มุนบ่ เอ้า บ่มุน บ่มุน เดี๋ยว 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 รอด อ่ะ นี่มาได้แล้วพี่น้องครับ เท่าไหร่ งัวอยู่ไส นี่บ่ นี่บ่ เปิดเท่าไหร่ เปิดเท่าไหร่ เปิด 29 29 กล่องใน 5 เดือน 5 เดือนแล้วบ่ งัวท้องพี่น้อง ซื้อไปเข้าโครงการได้สบายเลยเนาะ ซื้อหนึ่งได้สอง โครงการ กองทุนหมู่บ้าน 5,000 ล้านนะพี่น้อง ตัวนี้ 29,000 เขา 50,000 ตัวนี้ผ่านเลยพี่น้องครับ แจ่มเลยล่ะ เจ้าจักบาทเนาะ 29,000 ใช้อีกตัวหนึ่ง พี่บ่ เป็นแม่ลูก แม่ลูกเท่าไหร่ แม่ลูกจักบาทตัวนี้เปิด เปิดเท่าไหร่ 25,000 แม่ลูก ลูกขาวๆ ได้พี่น้องครับ ขาวนวลนวล นวลๆ สีนวลๆ สีเม็ดข้าวเปลือก 25,000 กับ 29,000 ท้องก็เป็นท้องเรียบร้อย ใส่เบอร์มา ใส่เบอร์มากัน โทรศัพท์ 062 062 405 405 3323 3323 พี่น้องโทรมา เขาโครงการในตัวนี้ ราคาต่อรองได้ เออ อย่าลืมบอกพี่น้อง งัวโครงการนี่เขาเอาตัวแม่เด้ อย่าตัวผู้ไปเข้าเด้ เนี่ย เขาเอาตัวเมียเนาะ มันออกลูกเป็ดเนี่ย แล้วก็ตัวเมียแต่ นี่แล้วเดี๋ยวผ่านเลย ไม่มีลูกไม่ท้องเนี่ย 29,000 ตัวนี้ผ่าน ผ่าน ผ่าน ได้เงินสิได้มื้อใดนี่ ต้องฟังข่าวเรื่อยๆ ได้พี่น้องครับผม ได้ง่ายบ่เนาะ มันโครงการ ได้เร็วๆ นี่แหละครับ เพราะว่ารัฐมนตรีเพิ่นทิ้งทวนเด้ เซ็นแล้ว เท่าไอ้อิหยัง ไอ้บักสุโขทัยนะ แม่นอยู่ เพราะพี่น้อง เทพสุทินเนี่ยนะ ว่าสิไปเป็นรัฐมนตรีกระทรวงสาธารณสุข เออ แต่เราทิ้งทวนเรียบร้อย เซ็นไว้แล้ว เดี๋ยวสิมีคนมาประสานแทนนี่ อนุทิน อนุทิน เนี่ย เอาละ 5,000 ล้านได้แล้วครับ มาซื้อแน่ เพราะงัวมีราคา เฮ้ย ตัวนี้ก็เขาก็ซื้อแล้วตัวนี้ แม่น อุ้ย สีขาวเว้ย เพชรพันเพชร มีหยังสีแดงขายหมดบ่ ขายหมดเลยสีแดง เอามาอีกตัวไปทางก่อนมื้อ ออกตัว งานเบิด 5 โต 6 โต 7 โต อุ้ย พี่น้องเด้อ บ่แม่นนะ ผมมองสิเด้ บริเวณนี้มันม่วนเด้พี่น้อง มันสิเป็นแย่ตลาดหุ้นอยู่หม่องนี้เด้ ตลาดเขาเรียกว่าตลาดหุ้นที่ขึ้นอยู่หม่องนี้ หม่องเอาเงินบ่ หม่องเอาเงินอยู่หม่องนี้แหละครับพี่น้องครับ เท่าใดเอ้า สีขาวนี่เหมาเลย คันเหมาก็เหมาเลยเท่าใด เอาละ 10,000 กว่าบาท นั่นๆ เฮ้ย บอกว่าไง เพชรศิลนาถ ผมถามก่อน เพราะว่าตลาดบริเวณนี้มันเป็นตลาดเขาเรียกว่าตลาดหุ้นครับ หม่องนี้อยู่นี่ตลาดหุ้น ตลาดส้มป่อยน้อยมันสิมีหลายสายโซนนะพี่น้อง โซนแบบนิ่มๆ ก็อยู่ท้ายตลาดเลย โซนตากแดด มักตากแดดอยู่พู้น โซนหัวสนามนี่เขาตลาดหุ้นอยู่หม่องนี้นี่ ซื้อขายขึ้นอยู่หม่องนี้ โตถือเท่าไหร่ หมื่นเท่าไหร่เฮ้ย สีขาว ต้นน่ะ 12,000 ต้นนี้ 10,000 10,000 ต้นนี้ 15,000 15,000 แม่มาเลย ต้นนี้เถิก ต้นนั้นแม่ แม่ แม่สองตัว เอามาหลายตัวเองมื้อนี้ เพชรศิลนาถ ใส่เบิ่งไว้เลย สีขาว 082 082 ฮะ 447 082 447 5848 584 5848 เบิ่งเอาพี่น้องครับ ทวนเอาเด้อ เบิดแนวสิว่าพี่น้องนี่ ว่ามันหลายแฮงกว่านี่ เบิ่งติล่ะ เพื่อเธอหนิงว่าไทย เอ้า กูดึงเขา กูดึงออก คันพี่น้องเอฟซีทางบ้านถามว่าเป็นหยังโชคดีเพิ่นคือบ่ถ่ายให้ ถ่ายก้มให้เบิ่งแนว มาเบิ่งโลดครับ ก้มลงก็เหยียบผมตีงัวน่ะ งัวอยู่นี่บ่แม่นแบบสนามบางสนามที่ว่าต้องยืนแอคชั่นถ่ายบ่ได้พี่น้องครับ ผมต้องระมัดระวัง ผมล้มถืกงัวเหยียบไปละ เก้งขาดเลยพี่น้อง เอาให้เบิ่งนี่พี่ ถ่ายเบิ่งพี่น้อง เก้งขาดเลยเมื่อกี้ งัวตำเมื่อกี้ เก้งขาดเลย บ่แม่นผม ของแท้เลยพี่น้อง เท่าไหร่ ให้สัมภาษณ์ราคาเท่าไหร่ล่ะ โอ้ย คนไหน 24,000 ครับผม ให้เท่าไหร่ล่ะเอื้อย โอ้ เห็นแล้ว เห็นแล้ว ให้ 24,000 บ่ ขาดหลายปานใด เดี๋ยวนะเพิ่น 26 โอ้ ขายต้อง 2,000 กว่า เอา ต่อกันเอา เท่าใด 26 คู่นี่ คู่นี่ 26,000 ครับ มาสร้างเป็น 26,000 แม่งสองตัวเลยบ่ ตัวแม่งสองตัว 26,000 ถืกตัวละ 13,000 เป้าด มาสร้างว่าพี่น้องครับ บ่แม่นนะผมบอกเลย ถืกตัวละ 13,000 ตัวแม่อีกต่างหาก เพิ่นให้ 24,000 ขาดไป 2,000 เอา ต่อเอาเด้อ โอ้ย ของแท้ ของแท้เลยมื้อนี้ อิหยังอันนี้ เอ้า 2,000 กว่าบาทเนาะ โอ้ เป็นแม่ลูก ตัวเมื่อกี้ตัวละหมื่นกว่าบาท นี่ก็แม่ตัวแม่ ได้กันเลย มันจะได้ปะ งัวมันขึ้น งัวมันแข็ง น้องมันฮู้อยู่ งัวมันแข็งหลายแล้วก็ซื้อมันบ่ได้อันนี้ เท่าใดครับตัวนี้ เท่าใด ตัวนี้เท่าไหร่ 43,000 43 บ่ แม่ลูก 43,000 แม่ลูก แม่ลูก ลูกผู้ เอ้ย ลูกแม่ ลูกแม่ เอาพี่น้องครับ งัวเลี้ยงเด้อ บักใหญ่เลยแม่นี่ ตันเป็นรถถังเลยเนาะ เฉพาะแม่เนี่ยก็ได้แล้วเนาะ ลูกตัวแม่อีก แถมไปอีก ซื้อแม่แถมลูก เอา 43 โอ้ย พี่น้อง เอาเบิ่งเด้อ 43 ซื้อแม่แถมลูก ลูกแดงๆ สดๆ เลย งามบ่ งามบ่ พี่น้อง เบิ่งเอา เห็นบ่ล่ะ ซ้ำให้อะไรน่ะมันน่ะ กระเจ้าเสียงเพลงมาได้ น้องคือไก่เดินไก่ถึงเดินไก่เป็นห่า 43 สิตายกูไก่เป็นหลง ตอนอยู่ครับผม แห่งกำเกียดต่อกันอยู่ เปิดเขาต่อ ผมสิบ่เข้าไปยุ่งเด้ เดี๋ยว แต่ว่าก็เบิ่งแล้ว แนวโน้มก็ แม่ลูก ลูกแม่ เอาพี่น้องผู้ใดมองหาแม่ลูก ลูกแม่เด้อ 43 แม่ลูก ปึ๊บปั๊บปึ๊บปั๊บ โอ้ย เอ้ย ดีดเลย เอาพี่น้องเบิ่งเด้อ เบิ่งเด้อ บ่ทันไปไสเลย อยู่แถวๆ นี่แหละ ต้องหัวซะนะ โอ้ย คุณ เป็นยังไง โอ้โห มองเขาทาขึ้นทาลงบ่ เป็นเนื้อ แบ่งลูกมัน แบ่งลูก ซื้อแบ่งลูกเท่าไหร่ เอาเลย 43 บ่ แล้วเดี๋ยวไปเบิดเลย ฮะ แล้วเดี๋ยวไปเบิด โอ้ หมดเลย เดี๋ยวไปรวมเอา แล้วเดี๋ยวไปแยกเอาต่างหาก 43 ให้เท่าไหร่ล่ะ ฮะ เฉพาะลูกมันก็ 6,000 กว่าแล้วนะ มันตุ้มแม่ก็ห่าง เอาเบอร์มา เบอร์มา ใส่เบอร์มา ของเร็ว มันได้เสีย มันได้เสียนักเลง 098 371 5961 5961 เพิ่นสิแบ่งลูกไป บ่ได้ 20,000 เร็ว อุ้ย แบ่งกันไปเบิ่งหน่อย ยังบ่เห็น ยังหนูไปแถวนี้ เอา ว่ามันซื้อ 17,000 นี่แหละพี่น้อง ผมไว้นะ ผม อุ้ย ไปลงนี่เด้อ เดี๋ยวพ่อ เห็นบ่ เดี๋ยวสิ เอิ้นเด้อ เออ อยู่หม่องเก่าล่ะ เก่า เก่าล่ะ ไฟฟ้า จำได้ตัว เออ ฮู้อยู่ ฮู้อยู่ หน้าไฟฟ้าน่ะ เออ นี่ผมบอกว่างัวตัวนี้จะให้เต็มไปเลยหัวหน้า ไอ้ 46 น่ะ อย่าไปรอด เดี๋ยวผมลงช่องโชคดีซุปเปอร์แลนด์นี่ เดี๋ยวผมขายข้างล่างนี่เจ็ดตัวเมื่อวานนี่ จำได้อยู่ จำได้อยู่ หัวหน้าเราจำได้อยู่ เจอกันเมื่อวานเรา ไป คุยก่อนน่ะ ให้ไว้เลย โอ้ย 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 ต้องไปถ่ายงัวหนีออกมาทางนอก โอ้ย นี่เด้อ ม่วนตัวพี่น้อง ไปตรวจโลด โอ้ย งัวเสียแต้มหลากหลายเลยเว้ย ซื้อรถเรียบร้อย ซื้อไป น้องมันซื้อไปไว้ น้องมันซื้อไปเลย เหยียบกูจะเกิดขาดเลย หางัวยัง เอาพี่น้องเดี๋ยวออกมาข้างนอกกันเด้อ ออกมาตั้งสติก่อน โอ้ย สุดยอดเลยมึง คือได้หลายเดี๋ยวว่าเฮ้ย แต่ละคนนี่ ลพบุรี นายฮ้อยรุ่นใหม่คุณน่ะ ทีมงานเสียแต้ม เสียแต้มการช่างนะคุณน่ะ เต็มเลย อุ้ย โทษนะ ต้องพี่น้องครับ แดดก็ออกแล้วประเทศ เดี๋ยวสิไปหางัวเลี้ยงทางทิศตะวันตกประเทศนี่ ตามมา ตามมา ไปแล้ว